नमस्कार सबके स्वागत आज भिडियो और आपने आप मरम यूट्यूब चेनेल हेलोराम दिया ब्लॉग आज ज्वालामुखी बर्तमान शूटिंग से चलि आज बिया काम कर हेलो एवरीवन की खबर आपनलोकर बहुत विरतिर मूरत ज्वालार बियाखन आज पातीम सो आज बियाते जोरण ज्वालार सो आप जल्दी जल्दी लगे सो आप मनोरंजन कारण आज व्यवस्था करके तो बहुत मरम दी ज्वालामुखी आम बहुत सन्तुष्ट और इन धुनिया के चेनेल सबसक्राइब कर जिस सबसक्राइब करा ना इतने सीहते सबसक्राइब कर दीघेली आसे ज्वाला इतना जोरण कारण सो पुरपुरी को इन धुनिया के आदरी लैसे बहुत भल लगे हाय मैं पुरपुरी आदरी लगे भल पा समूह राइज आदरी तो लैसे मैं रश्मि आपनलोके तो सारी आसे ज्वालामुखी आगले साय थाकक मरम आशीर्वाद दी थाकक एफाले आसे प्रेमेश्वर हाय हाय अनुभव मानते दरा कईना खेली डांगर हो मोबाइल दरा कईना खेलीम आपनलोके आदरी लब आम वास्तव छवि किछु देखुवाम वास्तव छवि गाँवलिया समाज छवि आपनलोके आकुवाली लब आम आगुवाई जोवात सहाय करिब इमाने आरु आपनलोके मरम सेने जिमान दिब आमि सिमान दूर आगबाढ़ि जाब पारिम मन कथ लगे ना दुख लगे एक्चुअली मैं मानुर ओरिजिनल जिम्मे मैं फूर्ति लगे तक डबुल फूर्ति लगे आम कल मैं किम कि नक लगे सो मैं बहुत एक्साइटेड कैसे बड़ा नंबर प्लेट तो अना नम्बर प्लेट नम्बर प्लेट जटिल सन्देहित एंटरटेन चेस्टा जी पार अति भलि आदरी लगे आशा रखी सदा चाहाम दिया मोर मस्त दुख दिए कि कब एक पिना विसु ते बहुत दुख नाना मैं करवा लगा पुआर पानी तुली आनार पाए कबार पाए नाना मुठत मोर मूरते भाई नाकटी तो आई घूमे रश्मि आई घूमे नकबि दे मैं जानी विबा नमस्कार आपनलोके साय आछे हेलोराम दिया आरु अशेष मरम दिया कारण धन्यवाद आपनलोके कमेन्ट बो साय थाकु भाल लागे आरु ভালকে করিব কইছে বিয়া এখন করতে অল সময় লবই বাৰু এতিয়ে কথা হঠাৎ এখন বিয়া নহয় বাৰু সোয়াসিতা থাকিব এতিয়া বিয়া আহিছে একদম মানে আপোনালোকে আদৰি ল মই গেনকে যামে তো কেৰি আকো নহয় যা যা বাচ্চা এয়া ভারত জগার দেখিছে নে এনা মাছ টু মাছ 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 তো রাতে আছে না দেখাইছে বল্লি মাছ আনিছা নাকি এয়া মাছ তো বহুত ডাঙৰ मन पसी डाउरी घरे नपाल जाए मोरो हे आके दखा दीघेली नाम दीघाल लगी पाई फे ठेंग मिली मिली डाउरी एकदम गता कैसे गोरु गायगला दुसम क्या कर बहुत दिन खबर ना तक गाखिर चाखी रखा ना बापू
অবশেষত দনহাই করিলেও ভুরভুরিয়ে মানে তোমার কারণে দরাটো আনিলে আর তাই মানে উদ্ধার করিলে যিমান কি নহ বেয়া হলেও দোষ করিছে কারণে দরাটো হলো গিয়ে আর কমেন্টত কই আছে নহয় দম্বাক উলিয়াব লাগে দম্বাক উলিয়াব লাগে সো আজি বিয়া দম্বাক খালখনের বাহিরে একোয়ে চিনি নাপায় কিন্তু খালতে বহি থাকে খালতে বহি থাকে কিন্তু আজি আমার অলপমান টাইম দিছে আমার এইজনীয়ে তাকে আমি দুটা বিয়ার কাপড় পিন্ধাই নাই আমি পিন্ধিম খুব চখ করিম ফুল ফুল লগাম আপনারা কমেন্ট নকৰিব কিন্তু কিয় ফুল লগাইছে কিয় ফুল লগাইছে বুলি লগামে বিয়া না বিয়া বুলি লগাব এটাই ছোৱালী তাইর বিয়াত যদি চখ নকৰো কার বিয়াত করিম হয় না ভাই ভাই মোর লগে ফুল চুল আনছি ঘরক গেছিল হঠাৎতে যাই লৈ আইছি গিলা মো করু দে সাজি গেছে অলাম অনুভৱটো কলোৱে মই এতিয়া আৰু অনুভৱটো মানে খুব এক্সাইটেড হৈ আছো বিয়াৰ কাৰণে আৰু এই বিয়াৰ দিনটো সাধাৰণতে এটা ৰোমান্টিক আৰু চিৰস্মৰণীয় দিন সকলোৰে বাবে হয়তো এই বিয়াৰ দিনটো মনত থাকিব এই বাস্তৱত নহয় কিন্তু আপোনালোকে বাস্তৱ বুলি নাভাবিব আমি অভিনয় কৰোঁ অভিনয়বোৰ চাই ভাল পালে আমাৰো ভাল লাগে আপোনালোকে আমাক কমেণ্ট কৰিব ভাল পালে কৰিব বেয়া পালেও কৰিব আমি আকৌ শুদ্ধ হ'বলৈ চেষ্টা কৰিম আচলতে বিতৰ্কমূলক বা বেয়া মন্তব্য আপোনালোকে আগনবঢ়াব অৱশ্যে তেনেকুৱা মন্তব্য আমি পোৱা নাই আপোনালোকে কয় যে কমেণ্টত ৰিপ্লাই দিব লাগে কিন্তু আমি ৰিপ্লাই দিব সুবিধা হয় সেইকাৰণে আমাৰ আপোনালোকৰ কমেণ্টবোৰ চাওঁ প্ৰত্যেকৰ কমেণ্ট আমি চবেই চাওঁ বহুত কমেণ্ট আহে বহুত কমেণ্ট আহে সেই কমেণ্টবোৰ আমি ৰিপ্লাই কৰা সম্ভৱ নহয় নহয় সেইকাৰণে দিব নোৱাৰোঁ কাৰণ চবকে দিব নোৱাৰিলে বেয়া হয় ন কথাটো আৰু পাৰিলে সময় উলিয়াই কৰোণাৰ মাজতে বিয়া খাবলৈ আহিব আপোনালোকেও হয় নাই বিয়া মানে চলিটো আছে আজি চলি আছে আহিব বিয়া আপোনালোকে আমাক চাই চাই হ'লে হ'ব আৰু ঠিক আছে ঠিক আছে এতিয়া অলপ শ্বুটিং দেখাম আকৌ বোলে খাবা মাতা নাই ই ফাচাৰ ফুচুৰ গাঁওখানত নাক কাটি এনকে না ভেবলা বা এ বুঢ়া বয়সত আপিটো গেল দে তাইৰো তাই মুক্তি হল এনকে না ভেবলা কিন্তু ফুচুৰ ফুচুৰ মেল মাই হাত ভোজটো খাবা নাপাৱা এ নাক কাটি মই মল্লি দিম যা ভোজ খাবি আপিটো যাবা দিবি এখান বাপ্পা ও ফুচুর ফুচুর লকডাউনত বোলে ফুচুতকে পাতছু আহ যাওয়ার দরে বোলে বিয়া পাতছু ইয়ে মাই রাস্তা দিলো খেলে দি তিনি বার মার বিয়া হলি আকো নাজনিলি বুড়া হলি আহি ফেলে দি খেলি না মা জানুয়ে নাজনা নহয় ঠকর বকর লাগা হয়েছে আজিকালি আকো দেখুন আহি চকা ই ডুবিরিও না আকো না আপাকো গেলি লগাই নাই তাক লগি মই মায়াকটো খালা দি মোক টেঙাত দি হাৰত দিলা টেঙাত দিলা চবতে দিলা তাই মায়ো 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 এনেকে নচালে ঘৰ দুৱা জাকৰ নাক কাটি বিয়া হৈ তাতে পাব পুরপুরিও যিহে বস্তু মুখখান তো গমে পাইছো মই লাউ পাত কচু পাত না ভালো হবা পারে দেই পয়সা এনকে না ভাড়া অলপ মান হিরো অলপ ফুকালাম ছাবি তো পুরুত্তে ভরা গুলি বস্তু ঘরে ছাপা না গি মুখ না খুন ভরা বাগি মই ঘরে থই গে এ না হয় এনকে না ভাড়া এরা আমা কল কল পাতে রাখতে আনু র যায় আর বাপ রে এই বইনিটুর লগত কি হব নিয়ম নিয়ম কি মরে মই ভরে থলু তাই উইলে দিলা জি করে কই তাই দিছিলু নহয় গিলাই দি বহিৰা লাগছি দে
বিস্কুট বিয়াইছে খুয়াওয়াকে খুইছাই চুইছাই নানান তা আছে দিয়ে গিলা বিশ্বনাথ চব রাতি কত থাকে তাই বিশ্বনাথ বেসে থাকে।